하나님께서 우리에게 항상 기뻐하라고 명령하시는 이유가 뭐냐면 내가 지금 너의 삶을 주관하고 있어. 주 안에서 항상 기뻐하라. 내가 다시 말하노니 기뻐하라. 다시 한번 고백할까요? 시작. 주 안에서 항상 기뻐하라. 내가 다시 말하노니 기뻐하라. 아멘. 너가 원하는 일이 성취되었을 때뿐만 아니라 너가 도저히 이해할 수 없고 힘들고 어려운 상황 가운데서도 기뻐하는 것이 내가 원하는 뜻이야. 항상 기뻐해 라고 말씀하시는 겁니다. 여러분 잘 들어보세요. 하나님께서 우리에게 항상 기뻐하라고 명령하시는 이유가 뭐냐면 내가 지금 너의 삶을 주관하고 있어. 아멘 합시다 여러분. 내가 지금 너의 삶에 나의 손을 두고 내가 일하고 있어. 아멘. 내가 지금 너의 삶에 착한 일을 시작했어. 내가 포기하지 않고 예수가 다시 재림할 때까지 내가 계획한 일을 내가 반드시 이룰 거야. 아멘. 고로 너는 너의 삶을 이끌고 있는 나로 인하여 기뻐해 라고 말씀하고 계신 거예요. 여러분 하나님이 여러분의 삶 가운데 일하고 계십니다. 아멘. 하나님이 우리의 삶을 붙잡고 계세요. 아멘. 여러분 두려워하지 마시고 우리의 삶을 붙잡고 계신 주님으로 인하여 기뻐하시기 바랍니다. 여호와께 모든 것을 맡기고 여호와만을 의지하는 저와 여러분이 되어져서 하나님이 주시는 참 기쁨이 회복되어지는 역사가 여러분의 삶 가운데 나타나길 소망합니다. 할렐루야.